밀당의 고수야? 잡았어. 저기 돌에 있는데? 틈새로 들어갔어. 거기 또 있어. 또 있어. 몇 마리가 사는 거야 거기에? 이거 멍고기지. 해봐. 물었다. 물었다. 오, 혼자 밖에 나와 물건 먹고 앞에 있다. 있어? 지금 네 마리잖아. 총 6마리 나왔거든. 이거 모양에서 2마리 놓치고. 이쪽은 이제 씨를 많이 한다 보다. 우리 이제 나가야 되지 않아? 어? 어? 좋아. 동해 그쪽으로는 잽이 안 되는데? 응? 습지가 어려서. 몇 마리지? 하나, 둘, 셋, 넷, 5마리야? 6마리. 입 안 벌려? 종아리가 딱딱해. 이빨도 있고. 아, 물었어? 이빨이 깎아버렸어.